เอามาปะกั๋น ก่อนไก่โห่ แอ๊ก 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 เป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ต้องขออนุโมทนาขอบใจ๋ ต่อต้านตังหลายตี้ติดต๋ามฟังรายก๋านนี้ มาด้วยดีตลอด ดังแม่จันหอมว่า โอ้ หลวงปู่ มีคนติดต๋ามฟังใหม่ก็นักเน่อ ขอขอบคุณ บ่ว่าจะเป๋นตางวังเหนือ ลำปางเนาะ ตางเมืองลี้ ละปูน เจียงใหม่เฮา พดไปเปียพะเยาปู้นว่า ขอบคุณป้อออกแม่ออกเน่อ ตี้ติดต๋ามฟังรายก๋านนี้ เอาละโยมตังหลาย เปื้อเป๋นมังคละเป๋นมงคล อาตมาจะนำญาติโยมปู๋จาพระรัตนตรัย แก้วเจ้าสามประก๋าน พุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ เดี๋ยวจะสวดพุทธมนต์ เปื้อเป๋นมงคลต่อไป พร้อมแล้วนะ ตั้งใจ๋ว่าเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุขินัง อาคันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุขินัง อาคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุขินัง อาคันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสะนะมัตถุ จักขุมันตัสสะ สิริมัตโต สิกขิสสะปินะมัตถุ สัพพะพุทธานุกัมปิโน เวสสะปุสสะนะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มะระเสนะปะมัตถิโน โกณะกัมมะนัสสะ นะมัตถุ พรหมนัสสะ วุสีมะโต กัสสะปัสสะ นะมัตถุ วิปปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เย จะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เตสะนา อะภิสุนา มะหันตา วิตัสสะระทา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วีตะสาระทัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นะภิชานามิ สัญจิตตะปะนัง ชีวิตา วะโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัปปัสสะ โพชฌังโค สะติสังคะโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทักขิณา โม มุนินา สมัททะกะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิโต ทิสสวา โพชฌังเฆ สัตตะ เทสะยิ เต จะ ตัง อภินันทิตวา โรคา มุจจิงสุ ตังขะเณ เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเญนะ อภิปะริโต จุณฑะเถเรนะ ตัญเยวะ บะณัปเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฑฒาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เต จะ อาพาธา ติณณะนัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัฏฐิธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ พะยา วุปะสะเมนตุ เต สักกัตวา สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ โรคา วุปะสะเมนตุ เต นัตถิ เม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมังคะลัง นักขัตตะยักขะภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันत्वा เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันत्वा เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันत्वा เตสัง อุปัททะเว ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตของพวกเราตั้งมั่น และอาตมาตั้งมั่น อาตมาภาพต้องขออำนวยอวยปอน เอื้อแก่ญาติแก่โยม ทุกท่านทุกคน เอื้ออยู่เย็นเป๋นสุข ขออยู่ปราศจากซึ่งเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เคราะห์เหลียวซ้ายและขวา อย่าได้เกิดมีมาแก่ญาติโยม แม้นว่าได้เกิดมาแล้วก็ขออันตรธานหาย ขอจงประกอบไว้ด้วยความสุขกายสบายใจ๋ ประกอบด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม เดินตางไปทิศเหนือใต้ตกออก ไก๋ใก้ขอเดินทางด้วยความปลอดภัย ปราศจากอุปัทวะอันตรายต่างๆ ไปก็เอื้อมีชัย กลับมามีโชคมีลาภ ขอจงประกอบด้วยสติและปัญญา จ๋ำเริญกิจก๋ารงานยิ่งๆ ขึ้นไป และหน้าที่ก็เจริญก้าวหน้ายิ่งขึ้นไป อายุ วรรณะ สุขะ พละ อันล้ำเลิศอันประเสริฐนี้จงบังเกิดแก่ทุกท่าน พรจะสัมฤทธิ์ผลนั้นอยู่ที่ตั๋วใครตั๋วมัน พึงปฏิบัติดีตางก๋าย ดีทั้งทางวาจา ดีทั้งทางด้านจิตใจ๋ แล้วพรทุกประก๋านเกิดขึ้นแก่ญาติแก่โยม ขอเจริญพร กรมอุตุยังบอกเสมอว่า ภาคเหนือเฮาหลายจังหวัด หลายท้องตี้ หลายอำเภอ หลายหมู่บ้าน ต้องระมัดระวังเรื่องฟ้า เรื่องฝน เรื่องลม ตี้เฮาอาจจะบ่ตก ตี้อื่นมันก็จะตกอยู่ นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน แถวๆ หนองตองตะวานี้กิ๋นข้าวงายแล้วมืดครึ้มลงมานิดหน่อย แล้วก็แดดออก ตราบวันยังค่ำ ปี้น้องญาติโยมตะวา ฉันข้าวแล้วก็ไม่ได้ไปไหน อยู่วัดต๋ามปกติ แต่วันนี้จะมีคนนำเอาละอ่อนมาบวช ฉันเพลแล้วตะวา ก็ได้ประชุมคณะสงฆ์อำเภอหางดงทุก 87 วัด ร่วมกับข้าราชการ ต้านนายอำเภอ ปลัดอำเภอ หน่วยงานองค์กรต่างๆ ตลอดปี้น้องประชาชนเมื่อมาพร้อม ก็เปิดก๋านประชุมในหัวข้อต่างๆ ขอบใจ๋เจ้าหน้าตี้สถานีตำรวจหนองตอง เทศบาล ชมรมกำนันผู้เป็นใหญ่บ้าน ปี้น้องประชาชนตี้ร่วมฟัง จบก๋านประชุมก็มีก๋านเจริญพุทธมนต์ เจริญจิตภาวนา ถวายเป๋นพระพรชัยมงคล แด่องค์พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว และตั้งจิตอธิษฐานถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอพัชรกิติยาภา และพระบรมวงศานุวงศ์ทุกพระองค์ ขอทุกพระองค์นั้น คันตะลงโรคาพยาธิก็ขอหื้อหาย มีสุขภาพกายใจ๋อันแข็งแรง มีพระเกษมสำราญ มีพระชนมายุยิ่งยืนนาน ทุกคนนั้นต่างก็ถวายพระพร เสร็จเรียบร้อย ก็วันตาหลวงวันตาน้อย กราบลาพระ ก็กลับบ้านกลับจองกลับวัดกลับวากั๋น ใช้เวลาเมื่อวานนี้ประมาณเกือบ 2 ชั่วโมง ต่อจากนั้นก็ได้ประชุมต่อร่วมกับทางเทศบาลและวัฒนธรรมตำบลหนองตอง โดยจัดโครงการตั้งธรรมหลวง ในตำบลหนองตองจะสับเปลี่ยนกั๋นไปแต่ละวัดละวัด 13 วัด ก็ 13 ผ่านมาละหนึ่งวัดในปี๋ตี้แล้ว คันธรสป่าซาง ปี๋นี้ตกลงจัดตั้งธรรมหลวงกั๋นตี้วัดหนองไคร้ หรืออินทราพิบูลย์ กำหนดในวันเดือนยี่ เหนือขึ้น 15 ค่ำ ตรงกับวันตี้ 5 พฤศจิกายน พุทธศักราช 2568 และตำบลน้ำแพร่ หลวงป้อต้านพระครู หรือครูบาน้อย พร้อมพระสงฆ์ศรัทธาเปิ้นก็จะจัดตั้งธรรมหลวง ฟังเทศน์มหาชาติเวสสันดรชาดก ก็เดือนยี่เป็งอย่างเดียวกั๋น ท่านทั้งหลาย ฟังเทศน์มหาชาตินั้น ได้ผลานิสงส์หลายอย่าง คนฟังต้องมีขันติธรรม อดทนอดกลั้น และต้องมีสติควบคุมด้านจิตใจ๋อยู่ตลอด เพราะจะเป๋นชาติชาตินึ่งขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระอริยะหรือว่าพระศรีอานต้านได้บอกกับพระเทพพระมาลัยว่า ถ้าบุคคลใดบุคคลใดได้ฟังเทศน์มหาชาติ จบในวันเดียวนั้นทุกปี๋ทุกครั้ง ตั้งแต่ตัสปร หิมปานต์ ตานขันธ์ วรรณประเวศ ชูชก จุลปน มหาปน กุมารบัล มัทที สักกบัล มหาราช สักกติ นครกัน ก็จะได้ภพชาติของตถาคตะ คือพระศรีอาน ในยุคนั้นสมัยนั้นมีแต่ของทิพย์ บ่ตุ๊กข์บ่ยาก บ่อับบ่จ๋น คนไหนคนใดกึ๊ดใค่ได้สิ่งนั้น สิ่งนั้นก็ปรากฏขึ้น ก๋านฟังเทศน์มหาชาติเปื้อเป๋นก๋านเสริมสร้างบารมีอย่างน้อยขันติบารมี ตานะบารมี ศีลบารมี เนกขัมมะบารมีไป ญาติโยมถ้าบ่อดบ่ทนได้ว่าจะฟังบ่จบ แต่ก็บ่ได้หมายความว่าบ่หื้อตวง บ่หื้อเถียง บ่หื้อย้ายอิริยาบถ บ่ใจ้ ต้องเปลี่ยนอิริยาบถ ก็โบร่ำโบราณก็ถือว่าเป๋นก๋านสืบชะต๋าไปในตั๋วต๋น ตัสปรก็ปี๋หนูอะเนาะ ไปเป๋นปี๋เป๋นปี๋ จ๋นเถิงนครกัน เป๋นก๋านรวมชะต๋าปี๋เกิด ตั้งแต่ใจ๊เป้า ยีเม้า สีไส้ สง่าเม็ด สันเหล้า เซ็ดไก๊ ก๋านแสดงธรรมตั้งธรรมหลวง นึ่ง ฮักษาประเพณี ความสมัครสมานสามัคคีของพุทธบริษัท ตุ๊เจ้าต่างต๋นตี้ฮับนิมนต์มาจากทุกสารทิศ และปี้ น้องญาติโยมจะได้ร่วมทำกิจกรรมกิจก๋าน แต่งเขาวงกต ตกแต่งดาสถานตี้เตรียม โยงด้ายสายสิญจน์ ทำหลายสิ่งหลายอย่างเหมือนเกิดกับป่า ญาติโยม มันเป๋นก๋านฮักษาประเพณีความสามัคคีหื้อเกิดขึ้น วัฒนธรรมก็ด้านภาษา เพราะพระธรรมเตสนานั้น เวลาพระมาเตสน์ก็เป๋นกำปื๊นบ้านปื๊นเมือง ภาษาล้านนา ถึงมันจะเป๋นบาลีอย่างเป๋นต้นว่า เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อารามเม ได้กล่าวเถิงนายอนาถปิณฑิกัสสะ มหาเศรษฐี ได้สร้างเจตวันมหาวิหารถวาย ใจ๊ภาษาเป๋นบาลี ฉะนั้นญาติโยมต้านตังหลายจึงมีพระคาถาปัน แต่ละกัณฑ์ก็มีคาถาของมัน เถิงกัณฑ์ตี้ 13 มีปันพระคาถา ในยุคสมัยก่อนนั้น ดอกบัวปันดอก ธูปเตียนเนี่ยปันชุด ถือว่ากัณฑ์นั้นมันมีเต้าอั้นพระคาถา 10 พระคาถาก็ 80 ชุด ใผเกิดปี๋นั้นก็เตรียมดอกบัวไป นะ หลายอย่างหลายประก๋านญาติโยม ฉะนั้นศรัทธาสาธุชนต้านผู้ฟังตังหลาย ก๋านตั้งธรรมหลวงนั้นมันม่วนแต๊ๆ มันทำหื้อจิตใจ๋สงบ แต่สงบหรือไม่สงบอยู่ตี้คนฟัง เนี่ย เปิ้นตึงเอาตุ๊เจ้าเสียงดีๆ มาเตสน์ ตุ๊เจ้าน้องตองบ่ได้กิ๋นละ กราบไหว้กราบประคันละ แต่เตสน์ธรรมได้สบายมาก โพธิสัตโต จะ มาเตตะ สัมโม พระคาถาเบื้องต้นเตสน์มหาราช ตะตา กะลิงกะละเต ตุณะเวเท พรหม นี่ก็คาถาในธรรมกัณฑ์ชูชกตี้ห้า เตสน์เนื้อธรรมก็ยังเตสน์ได้ แต่ไปเล่นไปใส่กาพย์ เพราะว่าเมื่อผ่าตัดคราวตี้แล้ว มันเบียดกล่องเสียงไป ต้องขอบอกกับญาติโยม ก็หลายตี้นิมนต์เตสน์กับเนื้อธรรม ก็ฮับนิมนต์ไปเตสน์ แล้วก็บรรยายหื้อฟัง สรุปในเนื้อหาสาระของพระธรรมหื้อฟัง ฉะนั้นจึงเอิ้นบอกกล่าวแก่ญาติแก่โยมเนาะ วันตี้ 30 กิ๋นข้าวตอนแล้วบ่ายโมงปะกั๋นเน่อตี้บ้านสันทรายเหนือ ตำบลหลวงเหนือ อำเภอดอยสะเก็ด 8 โมงเกือบคืนปะกั๋นตี้วัดจ้างคำหลวง หางดง รายก๋านธรรมทูต วันตี้ 31 สัญจรปะกั๋นตี้วัดสันก๋ำแปงหลวง อำเภอสันก๋ำแปง เวลา 8 โมงเมื่อคืน วันตี้ 7 ปะกั๋นปุ้นวัดต้งข้าวตอก อำเภอสันทราย เมื่อคืนปะกั๋นตี้วัดปงป่าเอื้อง วันตี้ 15 ปะกั๋นตี้วัดจามเทวี อำเภอเมือง จังหวัดลำพูน เป๋นรายก๋านธรรมสัญจรหมดญาติโยม เอาละ วันนี้อู้จ๋าไปมาเวลาปอดีปอดี อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมสร้างศาลาการเปรียญ วัดบ้านเหล่าพระเจ้าตาเขียว อำเภอป่าซาง จังหวัดลำพูน ในขณะนี้ก็เริ่มลงมือก่อสร้างศาลาการเปรียญ ท่านที่จะร่วมทำบุญผ่านบัญชีธนาคารออมสิน ชื่อบัญชีพัฒนาวัดบ้านเหล่า เลขที่บัญชี 0202901574034 หรือติดต่อสอบถามได้ที่พระครูภาวนาโสภิต ไฝปัสนา ผู้ช่วยศาสตราจารย์ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตากเขียว 096-952-5159 ได้ทุกวัน ก็เป็นงานบุญงานกุศล คณะสงฆ์คณะศรัทธาพร้อมใจกันสร้างศาลาการเปรียญ วัดบ้านเหล่าพระเจ้าตากเขียว อำเภอป่าซาง จังหวัดลำพูน ได้อนุโมทนาบุญร่วมกัน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดผ้าป่าสามัคคีประจำปีพุทธศักราช 2568 เพื่อบูรณะวิหาร ปูพื้นกระเบื้องไวนิล ตารางเมตรละ 699 บาท จำนวน 150 ตารางเมตร ทำโครงเหล็กป้องกันนกรอบวิหาร ลาดพื้นเททรายล้างหน้าวิหาร ราวบันไดเหล็กสแตนเลส ทาสีรอบวิหาร เปลี่ยนระบบไฟฟ้า ปรับปรุงทัศนียภาพวิหาร บูรณะปฏิสังขรณ์ถาวรวัตถุภายในวัด ทอดถวาย ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ตรงกับวันเสาร์ที่ 1 พฤศจิกายน พุทธศักราช 2568 ช่วงเช้า 9 นาฬิกา 39 นาทีเป็นต้นไป ก็ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลายร่วมงานบุญทอดผ้าป่าสามัคคีครั้งนี้ เพื่อบูรณะวิหาร ปูพื้นกระเบื้องไวนิล รวมไปถึงทำโครงเหล็กป้องกันนกรอบวิหาร ลาดพื้นเททราย ล้างหน้าวิหาร ราวบันไดเหล็กสแตนเลส ทาสีรอบวิหาร เปลี่ยนระบบไฟฟ้า ปรับปรุงทัศนียภาพวิหาร บูรณะปฏิสังขรณ์ถาวรวัตถุภายในวัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ เสาร์ที่ 1 พฤศจิกายน 2568 นี้ เชิญท่านร่วมงาน ร่วมบุญ ร่วมบริจาค ได้บุญได้กุศลโดยทั่วหน้ากัน ข่าวสารเพื่อการประชาสัมพันธ์งาน การทำบุญมุทิตาสักการะอายุวัฒนมงคล 79 ปี พระครูอินทวุฒิคุณ เจ้าคณะอำเภอลี้ เจ้าอาวาสวัดบ้านกลาง พิธีมอบทุนการศึกษาและอุปกรณ์ทางการแพทย์ จัดงานจันทร์ที่ 8 กันยายน พุทธศักราช 2568 เวลา 9 นาฬิกา ณ วัดบ้านกลาง ตำบลลี้ อำเภอลี้ จังหวัดลำพูน กำหนดการ 8 นาฬิกา ขบวนแห่ผ้าป่า ณ บริเวณศูนย์พัฒนาเด็กเล็กบ้านกลาง 9 นาฬิกา ประธานแขกผู้มีเกียรติพร้อมกัน ณ บริเวณพิธี ต่อจากนั้นก็ประกอบพิธีสะเดาะนพเคราะห์ ประธานจุดธูปเทียนบูชาพระรัตนตรัย มัคนายกกล่าวนำบูชาพระรัตนตรัย ไหว้พระสมาทานศีลพร้อมกัน เชิญท่านผู้มีเกียรติหนึ่งท่านจุดเทียนชะตาเล่มที่ 1 แขกผู้มีเกียรติหนึ่งท่านจุดเทียนชะตาเล่มที่ 2 เล่มที่ 3 และเชิญท่านผู้มีเกียรติหนึ่งท่านจุดเทียนบาตรน้ำพุทธมนต์ มัคนายกอาราธนาพระปริตร พระสงฆ์เจริญพุทธมนต์สืบชะตา มัคนายกกล่าวคำสุมาครัวตาน กล่าวคำถวายสังฆทานและผ้าป่า ถวายจตุปัจจัยไทยทาน พระสงฆ์ในพิธี 15 รูป มีพระศรีธรรมโสภณ รองเจ้าคณะจังหวัดลำพูน กล่าวสัมโมทนียกถา พระสงฆ์อนุโมทนาให้พร 10 นาฬิกา 30 นาที นายประเชิญ สมองดี กล่าวต้อนรับและรายงานผลการขับเคลื่อนการดำเนินงาน พชอ ประเด็นคนลี้ไม่ทอดทิ้งกัน นายธราเทพ ปัทวัน กล่าวรายงานความเป็นมาและวัตถุประสงค์ของกิจกรรม นายโยธิน ประสงค์ความดี รองผู้ว่าราชการจังหวัดลำพูน กล่าวให้โอวาทและมอบนโยบายการจัดการขยะมูลฝอยของจังหวัดลำพูน พิธีถวายต้นผ้าป่าเพื่อจัดตั้งศูนย์กายอุปกรณ์ ทางการแพทย์เทศบาลตำบลลี้ มอบอุปกรณ์ทางการแพทย์แก่ศูนย์ก่ายอุปกรณ์ทางการแพทย์เทศบาลตำบลลี้ มอบเตียงผู้ป่วยจำนวนสองเตียงแก่เทศบาลตำบลลี้ เตียงผู้ป่วยสองเตียงแก่เทศบาลตำบลดงดำ มอบทุนการศึกษานักเรียนโรงเรียนพระปริยัติธรรมวาดห้าดวง มอบทุนสนับสนุนศูนย์พัฒนาเด็กเล็กบ้านกลาง มอบทุนดำเนินงานสมาคมกู้ภัยอำเภอลี้ ในอุปถัมภ์พระครูอินทวุฒิคุณ เจ้าคณะอำเภอลี้ ต่อจากนั้นก็มอบทุนสนับสนุนชมรมผู้สูงอายุบ้านกลาง บ้านใหม่น้ำผึ้ง มอบทุนสนับสนุนกลุ่มสตรีแม่บ้าน บ้านกลาง บ้านใหม่น้ำผึ้ง เป็นเสร็จพิธี 11 นาฬิกา 30 นาที ถวายภัตตาหารพระสงฆ์ เลี้ยงอาหารแก่แขกผู้มีเกียรติ ศรัทธาสาธุชนผู้ร่วมงาน ก็เป็นข่าวสารการกุศลในพิธีทำบุญอายุวัฒนมงคล 79 ปี พระครูอินทวุฒิคุณ เจ้าคณะอำเภอลี้ เจ้าอาวาสวัดบ้านกลาง และพิธีมอบทุนการศึกษาและอุปกรณ์ทางการแพทย์ จัดงานจันทร์ที่ 8 กันยายน พุทธศักราช 2568 ช่วงเช้า 9 นาฬิกาเป็นต้นไป ณ วัดบ้าน ตำบลลี้ อำเภอลี้ จังหวัดลำพูน ก็เชิญชวนคณะศิษยานุศิษย์ คณะศรัทธาผู้มีความเคารพนับถือ และผู้มีเกียรติร่วมงานบุญนี้โดยพร้อมเพรียงกัน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดผ้าป่าสามัคคีประจำปีพุทธศักราช 2568 เพื่อบูรณะวิหาร ปูพื้นกระเบื้องไวนิล ตารางเมตรละ 699 บาท จำนวน 150 ตารางเมตร ทำโครงเหล็กป้องกันนกรอบวิหาร ลาดพื้นเททรายล้างหน้าวิหาร ราวบันไดเหล็กสแตนเลส ทาสีรอบวิหาร เปลี่ยนระบบไฟฟ้า ปรับปรุงทัศนียภาพวิหาร บูรณะปฏิสังขรณ์ถาวรวัตถุภายในวัด ทอดถวาย ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ตรงกับวันเสาร์ที่ 1 พฤศจิกายน พุทธศักราช 2568 ช่วงเช้า 9 นาฬิกา 39 นาทีเป็นต้นไป ก็ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลายร่วมงานบุญทอดผ้าป่าสา มัคคีครั้งนี้ เพื่อบูรณะวิหาร ปูพื้นกระเบื้องไวนิล รวมไปถึงทำโครงเหล็กป้องกันนกรอบวิหาร ราดพื้นเททราย ล้างหน้าวิหาร ราวบันไดเหล็กสแตนเลส ทาสีรอบวิหาร เปลี่ยนระบบไฟฟ้า ปรับปรุงทัศนียภาพวิหาร บูรณะปฏิสังขรณ์ถาวรวัตถุภายในวัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ เสาร์ที่ 1 พฤศจิกายน 2568 นี้ เชิญท่านร่วมงาน ร่วมบุญ ร่วมบริจาค ได้บุญได้กุศลโดยทั่วหน้ากัน สถานีพระพุทธศาสนา ฝากเสียงลอยมาบอกบรรดาญาติโยม ที่มีใจใช้ธรรมชโลม ที่มีใจใช้เพลงชโลม บอกบรรดาญาติโยม ให้ฟังคลื่นนี้ สถานีตั้งไม่ไกลไม่ไกล ตั้งอยู่ทั่วเมืองไทย ชวนคนใฝ่ธรรมดี เชิญฟังกันทั้งวัน ดีเจสร้างสรรค์พากันสุขี ใครอยากฟังธรรมเชิญทางนี้ ใครอยากฟังธรรมเชิญทางนี้ หรืออยากฟังเพลงดีๆ เปิดคลื่นนี้นะคุณ สถานีพระพุทธศาสนา ฝากเพลงลอยมาย้ำชาวพุทธสร้างบุญ ธรรมะจะติดตามตัวคุณ ธรรมะจะชี้นำใจคุณ ภิกษุสงฆ์ท่านหนุนไว้ให้คุณมาสร้าง สถานีที่ล้ำค่า ชี้นำธรรมาเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอละไว้เป็นเพื่อนคุณ ส านีที่ล้ำค่า ชี้นำธรรมมาเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอเลาะไว้เป็นเพื่อน